되게 크네. 이게 사천탕수육. 소스 맛있겠다. 부럽네. 바다육에서 창문이 너무 더럽다. 낮은 체온입니다. 다시 뭐가 무슨 아, 왜 목살은요? 선생님. 감사합니다. 햇반 사야 되지? 그래도 오빠야 몇 점 나왔대. 나가도. 날씨 좋다 오늘. 커피 안 마실래? 따뜻한 거 더 먹을래? 하나만 탈게. 쟤 뭐 물맥인가? 이거 좀 방어 어떻게 해요? 이거 단체로 500이거든요. 맨날 하면 됩니다. 와. 한 마리 하면 되겠습니다. 저번처럼 굵게 썰어 달랄까? 이거 빼지 그래. 머리 없어요. 아, 민치도 맛있고. 나는 미끼 제일 좋아하거든. 미끼. 썰어놓은 거 쓰라면 되려나. 나와야. 그 정도 나오네. 나 오늘 저기가 더 나오겠다. 사이즈가 얼마일까? 오, 아니, 모두 이래 하면 아는가 봐. 네, 잠시, 갈 건데. 아이고야. 감사합니다. 하루 다니게 아. 아, 전복 맛있겠다. 이거 하고. 맛있네. 안 것도 다. 불 다 됐다.
방금 구워 나왔다 이거. 와, 토요일에 사람 많다.